ด่วนตอนนี้บ้านศรีวิไลได้เดินทางต่อ มานอนเฮือนนอนซานเพียงแต่คืนเดียว ก็ได้เดินทางไปขึ้นคอนเสิร์ตอยู่ที่ชัยภูมิอีกแล้ว ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวเมิดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ ของน้องธิดาลาวลูกสาวของพ่อๆ แม่ๆ นั่นเอง บ่คิดบ่ฝันว่าน้องจะอดทนสู้ซนได้ขนาดนี้ เดินทางไปทางประเทศลาวเป็นระยะเวลา 3 มื้อ 3 วันนำกัน อิดเมื่อยในการเดินทางยังบ่พอเนาะ ข้ามมาฮอดฝั่งไทย นอนอยู่ที่เฮือนเพียงแต่ค่ำคืนเดียว เฮ็ดแนวใดตื่นเช้ามามื้อนี้ เดินทางมาฮอดมื้อวานนี่กะมืดๆ ค่ำๆ แล้วได้ ข้อยเบิ่ง คันฮอดสารคามก็น่าจะ ห่วย มันบ่แม่น 7 8 โมงกลางคืนพุ้นหวา แล้วมื้อนี้ตื่นเช้า ตื่นแต่เช้าเลย แต่งตนแต่งโตแต่เช้า ใส่ชุดลาว เอกลักษณ์ ท่านผู้ชม ข้อยก็คิดว่า เออ เขาสิไปไส แม่นคลิปเก่าบ่ ข้อยก็คิดว่านะ ทีแรกข้อยว่ามันคลิปเก่าได๋ แต่เอาเบิ่งไปเบิ่งมา เห็นทั้งไอ้เคก็ถ่ายออกมา เห็นทั้งยายรุ่นก็โพสต์หลายคลิป อ้าว มันบ่แม่นคลิปเก่า มันละเป็นคลิปใหม่ ป๊าดติโทติทาย บ่ได้พักผ่อนพอหนึ่งมื้อ ตื่นเช้ามาลุยการลุยงานคือเก่า มื้อนี้มีคอนเสิร์ตเนาะ มีงานฮับเชิญอยู่ที่ชัยภูมิ บ่ฮู้ว่าจะเป็นงานกลางเว็นหรืองานกลางคืน เพราะปัจจุบันนี้พ่อภูเดินทางแล้ว พ่อภูเดินทางตอนนี้ ข้อยคิดว่างานคงจะเป็นงานในค่ำคืน ในตอนกลางคืน แน่นอนท่านผู้ชม ไปแต่สี่คนเขาเจ้าตี้มี โอ้ ไอ้เคก็ไปได้ ทีมงานศิลปินบ้านศรีวิไลนี่สิได้ไปหมดทุกคนบ่ ตาวังยายรุ่นกะเฝ้าบ้านคือเก่า แต่ว่าได้ถ่ายทอดความเป็นตาฮักความเป็นตาแพงเนาะ ของอันนา ทั้งหลานสาวทั้งสองคนมาให้พวกเขาได้เห็นกัน โอ้ย ม่วนสนุกอยู่ในเฮือน แต่งชุดแล้วใส่ซิ่นแล้วก็มาเลาะขี่รถถีบ น้ำมันมันแพง น้ำมันมันบ่มีขาย หายาก สิขี่รถถีบไปขึ้นคอนเสิร์ตทางชัยภูมิว่าซั่นเด้ FC แฟนคลับ เบิ่งติล่ะ ธิดาลาวธรรมดาใส่ ปรารถนาก็เป็นตาฮักตาแพง เป็นเอื้อยที่ดี เป็นเอื้อยใหญ่ที่ดี แต่งตนแต่งโต มัดผ้าเบี่ยง เอาเข็มขัดมาขัดให้ ใส่สร้อยคอให้น้องสาว โอ้ย ละว่าเป็นตาฮักเป็นตาแพงเอาแท้ว่า เกิดคนละหม่อง เกิดคนละที บ่แม่นพี่แม่นน้อง บุญวาสนานำพาให้มาพบมาพ้อกัน จึงเฮ็ดให้กลุ่มคนเหล่านี้ได้มาเจอ ได้มาใช้ชีวิตร่วมกันในชาตินี้ ท่านผู้ชม FC แฟนคลับ บ่เว้าหลายยายห่าง อยากให้ทุกคนไปเห็นคลิปนี้นำกันซะก่อน ขออนุญาตยายรุ่นเจ้าของคลิป ไผอยากเบิ่งคลิปเต็มก็เข้าไปเบิ่งช่อง YouTube ของยายรุ่นได้เด้อท่านผู้ชม เบิ่งช่องเจบ่าวลาวก็ได้เห็นพอหอมปากหอมคอเท่านั้น ให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย โอ้ นางงามจักรยานเด้อค่ะเด้อ พุ่น ธิดาลาวก็สิเอาคันหนึ่ง ปรารถนาสิเอาคันหนึ่งแล้ว เพราะว่าระยะนี้น้ำมันเฮาบ่มีค่ะ น้ำมันอึด ก็เลยสิให้ขี่จักรยานนะคะ ไปงาน โอ้โห สิแต่งตัวงามปานใดก็ตามค่ะ ลิงก็คือลิงล่ะพี่น้อง โอ้ย ปวดแล้ว ปวดแล้ว โอ้นะ เป็นตาฮักพี่น้อง พี่ปาดจะทำอะไร พี่ปาดจะกัดคอธิดาเลยเนี่ย เป็นแดร็กคูล่าหรือเปล่าเนี่ย แดร็กคูล่าคืออะไร เพิ่นเอาแข้วขบ ค่ะ เพิ่นเอาแข้วขบอันนั้นให้น้องค่ะ นี่เหรอ เครื่องประดับให้มันเข้ากันให้น้อง บ่มีอิหยังเลย แข็งเท่าแข้วแล้วล่ะ เออ ระวังเด้อ มันสิคือยายดี แต่กี้ยายก็ว่าจั่งซี้ล่ะ แต่ว่าซุมื้อนี่มันเฮ็ดให้ฟันเฮาไอ้นั่นตัวลูก พยายามอย่าใส่ฟันเฮาไปกัดไปขบแนวแข็งๆ มันก็ได้อยู่หรอกเรื่องได้นะ แต่ เอ๊ะ ยายคิดว่ามันมีหลายตัวเสื้อ เอาลงมาสิ เอาผ้าลงมาเหมือนพี่ปาดนะลูก เอาลงมาเหมือนของพี่ปาดเลย เออ มันจะได้ มันไม่เยอะเลยนะยาย เสื้อแบบนี้ แต่มันแน่น แต่มันแน่นแล้วใช่ไหม ก็หนูโตขึ้นแล้วลูก ตัวนี้หนูกำลังตุ้ยแล้ว มันเลยแน่น ปรับไหม ได้ไหม นี่เนาะ แน่นเกินไปไหม เออ เอาได้อยู่ โอเค มาสามหอบ สามหอบเลยติ โอ้ สวยๆ ค่ะ เดินทางปลอดภัยนะลูก เดินทางปลอดภัย ขอให้มีโชค มีลาภ อันนี้ลวกกินไม่ได้ มันใส่ปาก มันเปื่อย มันฮ้อนหลาย สาวๆ สิเดินทางแล้วค่ะ ขอให้ลูกหลานเดินทางปลอดภัย ให้มีโชค มีชัย ไป เจริญ เจริญ ให้มีโชค มีลาภเด้อลูกเด้อ เดินทางไปมีโชค มีลาภ ให้มีโชค มีลาภ เดินทางโดยปลอดภัยค่ะ ขอให้เดินทางปลอดภัยกันค่ะ ให้โชคให้หมาน ให้ร่ำให้รวยเด้อ ปลอดภัยแคล้วคลาด ธิดาลาวศิษย์พี่ปรารถนา พ่อปู่แม่ผึ้ง ขอให้ลูกหลานเดินทางโดยสวัสดิภาพตลอดปลอดภัยจ้า ร่วมส่งกำลังใจให้น้องธิดาลาวพี่ปรารถนา ศิษย์พี่เค พ่อปู่แม่ผึ้งนะคะ การเดินทางกันแล้ว ขอให้เดินทางปลอดภัย เนี่ย ทุกคน อันนี้คือการเคลื่อนไหวล่าสุด ขนาดเฮาน่ะ แม่นอยู่ว่าเขาไปเที่ยวเขามีความสุข อย่าลืมเด้ เดินทางเป็นมื้อ ขี่รถตกหลุมชันๆ ดอนๆ มา ร่างกายมันรับไหวได้จังใดวะ น้องธิดาลาวอายุ 12 ปี คือร่างกายแข็งแรงแท้ทุกคน ขนาดเฮานี่ขี่รถขี่ลางไปไสมาไสเจ็บหลังปวดแอวเด้ผู้ใหญ่ แต่ว่าน้องสู้ซนน่ะ นอนก็นอนอาจจะบ่เต็มอิ่ม มื้อคืนนี่เดินทางมาฮอดก็สิฮอดค่ำๆ มืดๆ แล้วตื่นแต่เช้าอีก ตื่นมาตี 5 6 โมงเช้า แต่งตนแต่งตัวอาบน้ำอาบในทาข้าวปงข้าวแป้งน้ำแดง เบิ่งสีหน้าท่าทางน้องธิดาลาวนี่ บ่มีคำว่าท้อถอย บ่มีคำว่าอิดเมื่อย บ่มีคำว่าเห็นหน้าเศร้าหน้าหมองเลย เอาเมื่อยแม่บ่อยากไป บ่มี ฮู้แต่ว่าจะได้ขึ้นเวทีฮ้องเพลง เมื่อยส่ำใดก็ยิ้มเป๊ะยิ้มเป้ย มีความสุขกันหมดเช้า แม่ท่านผู้ชมเอ้ยเนาะ มันละว่าเป็นแนวนี้ น้องธิดาลาวนี่สุดยอดหลาย บ่มีเด็กน้อยคนใดสู้ส่ำน้องแหละ มีทั้งความกดดัน มีทั้งประเด็นดราม่า มีทั้งจะคิดฮอดครอบครัวอยู่ทางฝั่งลาว แม่เจ็บแม่ปวดแม่ไข้ บ่มีเงินไปหาหมอ ทั้งคิดใส่ครอบครัวทั้งอยู่ฝั่งไทย เฮ็ดแนวใดอยากให้พ่อแม่มีอยู่มีกิน บ่มีหนี้มีสิน อยากได้ทางเข้าบ้านก็พอปานนั้น เบิ่งแม่ท่านผู้ชมเอ้ย น้อยล่าแต่แบกรับภาระทั้งสองฟากฝั่งแม่น้ำของ ข้อยก็เชื่อว่า FC แฟนคลับจะอีดูสงสาร พากันซัพพอร์ต พากันผลักดัน ให้น้องไปถึงฝั่งฝัน ให้มีเฮือนมีซาน มีเงินมีคำมาเลี้ยงดูปู่เสื่อ ทั้งพ่อทั้งแม่ อยู่ทั้งฝั่งไทยและก็ฝั่งลาวก็แล้วกัน ฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ กดไลค์กดแชร์ไปด่วน ถ้าใผเป็น FC ธิดาลาว คันผู้ใดบ่แม่น FC ธิดาลาว บ่อยากเบิ่ง เลื่อนผ่าน พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี